우선 몸과 마음을 고요히 하여 반복적인 노력과 학습을 충분히 지속하면 자신이 원하는 모습으로 잠재의식을 프로그래밍할 수 있습니다. 저는 잠들기 전에 이렇게 합니다. 매일은 아닙니다. 기분이 조금 우울하고 뭔가 불편할 때 그렇게 합니다. 우선 미리 내가 듣고자 하는 긍정학원 문장을 스마트폰에서 텍스트 투 보이스 앱으로 녹음하고 다운로드해 놓습니다. 자신이 듣기에 편안한 AI 목소리를 선택합니다. 제 목소리를 녹음해 들어보았는데 왠지 불편하더군요. 그래서 다소 인위적이어도 AI 성우들의 도움을 받습니다. 잠들기 전 삼성 뮤직 앱을 틀어 미리 녹음해둔 긍정학원 파일을 플레이합니다. 시간은 1시간으로 설정합니다. 볼륨을 적당히 맞추고 방에 불을 끄고 잠을 청합니다. 몸과 마음을 편안히 하면서 스마트폰에서 들려나오는 말에 따라 마음속으로 따라합니다. 그러다 보면 어느새 잠이 들어버립니다. 저의 경우 좋은 결과를 보고 있습니다.